자, 수우통성의 Sad Movies, 슬픈 영화. 1950년대 오래된 팝입니다. 영화가 시작되기 전에 세계 뉴스가 나오고 카툰이 나오는 것을 보면은 객세지감을 느낍니다. 지금으로부터 60년 이상을 되돌아가는 그런 분위기입니다. 이 노래는 우리나라에서도 크게 히트한 불후의 팝입니다. 내용은 이렇습니다. 남자친구가 일 때문에 바쁘다기에 그냥 혼자 영화를 보러 갔었는데, 여기서 영화 쇼는 영화 무비를 말합니다. 아니 이게 웬일입니까? 직장에서 열심히 일하고 있었어야 할 그 남친이 또 그것도 자기와 가장 친한 친구가 나란히 들어와서는 자기 앞자리에 턱 앉는 것입니다. 예, 거기까지는 뭐 참을 수는 있어도 곧 그것도 사람은 키스를 하는 것이 아니겠습니까? 영화 속의 한 장면 같은 것이 영화관에서 일어나고 있었습니다. 영화 상영 도중에 나와서 울면서 집으로 돌아온 그녀에게 엄마가 웬일이냐고 묻자 거짓말로 슬픈 영화는 저를 참 슬프게 하네요. 눈물이 나옵니다. 라고 거짓말을 합니다. 그래도 엄마에게 걱정을 끼쳐드리기는 싫었던 모양입니다. 대처하는 방식이 조금 소극적인 면이 있지 않나 라고 생각합니다. 지금이면 상황이 아주 다를 수도 있을 듯한데 여러분이면 어떻게 하시겠습니까? 바로 그 자리에서 자기의 존재를 알리시겠습니까? 아니면 주인공처럼 조용히 돌아앉아 눈물을 흘리시겠습니까? 이 노래는 우리나라 걸그룹의 효시로 알려진 저고리 시스터즈를 들고 있지만 팀으로 제대로 활동한 것이 김 시스터즈이고 이어서 나온 팀이 정 시스터즈라는 팀이 있었습니다. 정희숙, 정희정, 정희옥 이 세 자매로 구성된 정 시스터즈는 주로 두 명이 활동했습니다만은 그 번안곡 앨범에 실린 이 곡은 장안의 화제였습니다. 이 슬픈 내용과는 달리 경쾌한 멜로디 전개에 남녀노소 즐겁게 불렀던 노래였습니다. 젊은 사람들은 이 노래를 즐겨 불렀고 아이들은 좀 재미있는 어떤 민망한 가사로 바꿔서 흥을 그리기도 했던 생각이 납니다. 정 시스터즈는 1960년 이미 영화 주제곡을 앨범으로 발매하고 있고 이전에 이미 한국 민요를 중심으로 한 음반들이 발견되고 있어서 정 시스터즈의 화음이 스탠다드 팝과 쓱 잘 어울린다고 합니다. 그분들이 불렀던 노래의 가사는 다음과 같습니다. 저도 흥을 그렸던 기억이 납니다. Sad movies always make me cry. 그 어느 날 쓸쓸히 나 홀로 갔다네. 그이와 나란히 가고 싶었지만 약속을 지킬 일이 있다길래 나 홀로 쓸쓸히 그곳에 갔다네. 다음에 밝은 불이 켜지고 뉴스가 끝날 때라는 부분. 밝은 불이 켜지고 뉴스가 끝날 때 나는 깜짝 놀라 미칠 것만 같아. 그이와 나란히 앉은 사람은 언제나 다정하던 나의 친구. Oh, sad movies makes me cry. Oh, sad movies makes always makes make me cry. Dooby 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 dooby. 눈물을 흘리며 돌아온 나에게 어머니는 웬일이냐고 물었죠. 그러나 나의 서글픈 대답은 언제나 슬픈 영화는 날 울려줘요. Oh, sad movies always make me cry 등등. Always make me cry. 두비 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 두비. 오, 슬픈 영화는 날 울려줘요 라고 그들이 불렀습니다. 아, 격세지감을 느낍니다. 벌써 제가 어릴 때 뜻 모르고 따라 부르고 했던 노래인데 60년 이상이 흘른 것 같습니다. 자, 수 톰슨의 Sad Movies 감상해 보시기 바랍니다. 감사합니다.